ปะกั๋นแหมแล้ว มิตรแก้วสหาย ตึงญิงตึงจาย คนฟังกู้ผู้ มาฟังกำจ๋า พรรณนากล่าวอู้ ของตุ๊เจ้าต๋นนี้ เก่าใหม่ถมกั๋น ละหั้นบ่มลี้ กำแมงนีฮ้องก๋อย จิกกุ่งอยู่ดิน ต๋ายย้อนดอกก๋อย เยียนซอมบนดอย ฮอยเก๊าไม้แห้ง ขี้เต้าบ่ม โอยาบ่มแปง ใจ๊มาไปแป๋งสาระ นิตานัง วิสาระตะ มอกอู้เล่นกำก๋อย คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนแป๋ดอย กู้นกมาแห่ คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนแป๋ดอย กู้นกมาแห่ เจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ เจริญไปยังศรัทธา สาธุชนคนชาวพุทธ กู้คู่กู้คนตี้ได้ฮับฟังรายก๋าน FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา อันได้อู้จ๋าปะกั๋นนับแต่วินาทีนี้เป๋นต้นไป ได้ออกอากาศพร้อมด้วยรายก๋านวิทยุต่างสถานี หลายตี้หลายตาง ได้เกาะต่อลิงก์ กำอู้ กำจ๋า กำพรรณนาจ๋าบอก ได้มาออก ได้แลงวันนี้ตวยเน่อ เจริญพร จากนั้นขอยกมือ 10 นิ้วขึ้นไหว้ขึ้นสา สังฆเถราพระสงฆ์องค์เจ้า จุต๋นจุองค์เน่อ พระสงฆ์ต้านเจ้าข้าน้อย ขอไหว้แต่ตั๊กตี้ได้มาฟังรายก๋าน ฮู้กั๋นแน่ชัด เวลาหมอกอันปอดี นับแต่นี้ไป หื้อได้สักขี กะหมอกปอดีชั่วโมงว่าอั้น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องพระสงฆ์องค์เจ้า วันนี้อาตมาภาพพระดานุพล มุนิวังโส เวลาเก่าเวลาเดิม เพิ่มเติมหยังศรัทธาตังหลาย วันนี้ก็จะมีเรื่องมาเล่ามาอู้มาจ๋าหื้อฟัง วันนี้เป๋นเรื่องของพระมหาเถระต๋นนึ่ง ซึ่งเปิ้นก็ได้เป๋นนึ่งในพระอสีตินะ ในเป๋นพระตี้ได้ฮับเอตทัคคะ แกก็เกิดมาในพระพุทธศาสนาขององค์สมเด็จสัมมาสัมพุทธเจ้าเช่นเดียวกั๋น วันนี้ก่อนจะเข้ารายก๋าน วันนั้นตี้เฮาได้ไปฮ่วมกั๋นเมื่อตะวา ตางมหาวิทยาลัยสงฆ์นครลำปางนะ ก็ได้ออกอากาศตางวิทยุในก๋านเตสน์ธรรมหลวง อู้จ๋าปราศรัย ได้ออกไปในช่วงรายก๋าน วันนี้เฮาก็จะได้มาอู้มาจ๋า เฮาก็จะได้มาปะ เฮาก็จะได้มาปบ ก็จะได้ขอปัตตาอนุโมทนาเป๋นลำดับแรกตั้งต้น ตี้ได้ร่วมทำบุญมาตางอาตมาภาพ พระดานุพล มุนิวังโส คุณโยมป้อออก แม่ออก โยมแม่ หลายผู้หลายต้านตี้ได้เปิ้นฮ่วมทำบุญกิ๋นตานมากับอาตมาภาพพระสงฆ์องค์เจ้าอันไปเตสน์ธรรมตะวานี้เล่า ในธรรมจุจก วันนี้เฮาก็จะขออัตตาอนุโมทนาเจตนาบุญเหียก่อนเนาะ มาไปตังญาติโยมอี่แม่ตังหลายตี้ได้ร่วมทำบุญเข้ามาเต้อ มีก้าแม่ญิงตึงนั้นนะเอ้ย นะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง บุญกิ๋นบุญตานจะได้ฮักษา ผ่อเฒ่าหนุ่มเฒ่าญิงจาย เผื่อผายไปยังลูกและก็หลาน บุญกิ๋นบุญตานส่งโย้นนะ ศรัทธาบรรดาป้อแม่ปี้น้อง บุญตานตุ๊เจ้าตะวาปิ๊กมาปุ๊บก็ยังว่าเอาสตางค์จัตุปัจจัยต่างๆ นานา ตี้คณะศรัทธาได้ร่วมทำบุญมา เฮาก็ต้องแผ่เมตต๋าอย่างก่อนแม่นก่อ เพราะต๋อนนั้นมันหื้อกับปอนเหรอ เอ๊ะ เมตต๋าต่างๆ นานา เมตต๋าธรรมก้ำจุนโลก๋า แม่นก่อ สัมมาอะระหังเมตต๋า เมตต๋าธรรมก้ำจุนโลก๋า ปะฐะมาสัมมาปุตติ ขอโมทนาความสำเร็จความศักดิ์สิทธิ์ของพระพุทธะทั้งปวง ขอสรรพสัตว์ทั้งปวงได้ซึ่งนิพพานสมบัติโดยฉับพลันแน่แหละ อันนี้เฮายังได้ยินก่อ ถ้าคนใดได้ผ่อรายก๋านของครูบาเจ้าเหนือชัย แห่งวัดถ้ำป่าอาชาทอง เฮาก็จะได้ยิน เปิ้นก็จะสวดบทนี้ สัมมาอรหังเมตต๋านี่นะ เมตต๋าธรรมก้ำจุนซึ่งโลก๋า ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นฮ้องเอาเป๋นคาถาสีวลีอี้โลนะ พดมาเผียวตี้ว่าเฮามาสวดโนโกฮ้อง เป๋นพระสงฆ์องค์เจ้า เปิ้นก็ได้เอามาใจ๊โล เฮาก็เป๋นลูกศิษย์พระสีวลีนี่ เป๋นพระอสิทธิมันซ้ำโล ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ อันนี้เฮาก็จะได้ปัตตาซึ่งจะต๋าและนาบุญ ญาติโยมจะได้ฮ่วมทำบุญกั๋นมา กู้คู่กู้คนนะ ศรัทธาตังหลาย ถ้าหากว่าจื้อมันตกหล่นกั๋นไป ก็ขอสุมมอบ ขอสุมมา ขออภัย อันนี้ต้านพระอาจ๋ารย์เสน่ห์กาหลง เปิ้นก็ได้เขียน ได้พิมพ์มาตังรายก๋านเมสเซนเจอร์ ข้อความในเฟซบุ๊ก ออกมาหื้ออาตมาภาพได้ปัตตาอนุโมทนาร่วมกั๋นนะ สำหรับญาติโยมตี้เปิ้นได้เจตนาศรัทธา ร่วมทำบุญมากับพระดานุพล มุนิวังโส คือตุ๊เจ้า นะ อาตมาภาพ ในฐานะตี้นี่นะครับ ก็ได้หมายมีมูลศรัทธา แม่คำปัน แม่พิมพ์ บ้านบ่อแฮ้ว แม่เยาวรักษ์ ฟองมณี แม่บัวคำ บ้านสัก แม่คำม่วน แม่ไผแก้ว บ้านป่าตัน แม่พิมมาลา แม่เขียน วังสัก แม่ศรีปัน แม่ทองอิน แม่บัวเร็ว แม่บัวขี่ แม่ถนอม แม่เริ่ม แม่วันเพ็ญ แม่บัวเหลียว บ้านป่าตันนะครับ แล้วก็บ้านสักนี่เนาะ อันนั้นก็มีแม่วิน แม่พัด แม่คำนะครับ บ้านนาจลา เมืองเสริมงาม อันนี้เปิ้นก็ได้ร่วมทำบุญมาตางตี้ต้านพระอาจ๋ารย์เสน่ห์กาหลงตวยก้านะครับ นะ แล้วก็ในหมายมีแม่แก้ว ชัยสาร บ้านบ่อแฮ้ว แม่ใบ นะ บ้านบ่อแฮ้วใต้ นะ ร่วมทำบุญเข้ามานี่แหม จากนั้นก็ได้หมายมีมูลศรัทธา แม่ยายแก้ว สิงห์แก้ว บ้านกาดโป่ง อันนี้เอฟซีประจ๋ำ โดยมาตานแถววัดห้วยแหนเพนะ อันนี้เนี่ย จากนั้นก็ได้หมายมีคุณโยมแม่ มาคุณโยมแม่ปวรีนะครับ นะ อินสุวรรณ นะ พร้อมครอบครัว ลูกหลานกู้คู่กู้คน คุณโยมแม่วรีนี่นะ อันนี้เปิ้นขายป๋าสวยงามเนาะ นะ อยู่ตี้บิ๊กซี นะ อาตมาภาพก็เป๋นลูกก๊าป๋า ไปซื้อป๋าทองมาเลี้ยงนี่นะ หลายตั๋วเป๋นของเปิ้น ส่วนมากเป๋นของร้านเปิ้นตึงนั้นนะ ไปซื้อตี้หั้นเนาะ ตี้เดียวเนาะ เฮาก็เกย เปิ้นก็ยังว่านะ ไปซื้อ โอ้ เปิ้นก็มีจิตใจ๋เมตต๋าร่วมทำบุญได้พ่อง เปิ้นก็อู้ม่วนจ๋าหวาน ตึงเจ้าพนักงานในงานร้าน โอ้ ต้อนฮับขับสู้เข้าไป เปิ้นตึงถาม เอาหยังครับ เอาหยังเจ้า วันนี้มาซื้อป๋าเอ้ยกะ ได้ไปนี่ก็จะไปเลี้ยง ปะโธ่ พ่องก็มาหันเสีย ป๋า มาเลี้ยงนี่ ตึงวันปัจจุบันนี้มันก็ใหญ่ แต่เฮามันบ่อน้อย เป๋นบ่อปูน บ่อน้อยๆ ก็เลย อัน มัน โอ้ ป๋าเปิ้นแข็งแรงเนาะ อายุยืนนะ ศรัทธาตังหลาย อาตมามา ภาพมาเลี้ยงนี่ นี่ ต๋อนเมื่อ กบ ใหม่ๆ ก็เอามาเลี้ยง ก็ไปซื้อของร้านเปิ้นน่ะ ปัจจุบันนี้ก็เอามาเลี้ยงนี่ ก็เป๋น โอ้ ตี้มาเลี้ยงได้ ไปซื้อหั้นเมื่อปี๋ก่อนโควิด ตั๋วขนาดนี้แล้วนะ ตั๋วโควิด ก่อนโควิดก็ตั๋วใหญ่ ตี้ไปซื้อมาวันนั้น ตั๋วขนาดนี้ หมกอิ่มๆ เดี๋ยวปานนี้ก็ใหญ่ละ ศรัทธาตังหลาย แข็งแรง พอลองขึ้นปะเต๊อะ ยังมีอยู่ยังเก่าอยู่นะ โอ้ คนบ้านเจ้าจอง ลูกหลานตันเต้าอยู่บ้านอยู่จอง เปิ้นมีหยังเนี่ย ลูกหลานฮบลูกหลานไฮ่ เปิ้นก็ปามาวัดเฮาโลด เนี่ย ศรัทธาตังหลาย มาผ่อป๋าตุ๊เจ้าก่อน ป๋าตุ๊เจ้างาม เออ งาม งาม มันก็ผ่อตะปุ่มปะลุกปะลักเนี่ย นะ จากนั้นก็ขอปัตตาอนุโมทนาบุญ อนุโมทนา ซึ่งจะต๋าและนาบุญตี้ญาติโยมได้ฮ่วมกั๋นมา ขอบุญกิ๋น ขอบุญตาน ซึ่งจัตุปัจจัย พร้อมกับโดยไตรยะและวัตถุตานตี้เฮาได้ฮ่วมกั๋นมาตะวานี้ ขอเป๋นพลวะเตจะปัจจัย เป๋นนิสัยต๋ามส่งบุญบันดาล คุ้มครองผ่อเผ่าคณะศรัทธาตึงหนุ่มและเฒ่า อี่ป้ออี่แม่ คนฟังรายก๋านหื้ออยู่ดีมีสุข วูดอี้จ๋ำเริญจุ่มเนื้อเย็นใจ๋ อยู่ห่างจากไก๋ อยู่ไก๋จากเวร เว้นหนีไปจากบาป มีอานุภาพผาบแป้ ชนะข้าศึกศัตรู บุญก้ำบุญจู๋มาดแม่นจักเฒ่าฉะแล มาดแม่นจักแก่ชรา ขอหื้อเป๋นคนมีก๋ำลังวังชา แข้งขาบ่ปวด ตั๋วบ่มุ่ยไข้ อยู่เป๋นร่มโพธิ์ไทรกับลูกกับหลาน อายุมั่นยืนนาน สะหลีตี้คาวันนา เตี้ยงเต้า 120 ขวบเข้าวัสสา มาดแม่นมูลศรัทธา มีลูกหลานพละก๋ำลังศึกษา หื้อมีผญาปั๋ญญากล้าแก่ บุญก้ำเผื่อแผ่ ได้เป๋นเจ้าคนนายคน ได้เป๋นนายพลนายร้อยนายดาบ มีอานุภาพ ปราบแป้ชนะข้าศึกศัตรู บุญก้ำบุญจูกู้คู่กู้คน นิจจังตุวังเตี้ยงแต๊ดีหลี เยียงนี้จิ่มเปลือ อันนี้สำหรับญาติโยมตี้ได้ร่วมทำบุญกั๋นมาต๋อนตะวา ต๋อนนี้ตังป้อหลวงบ้านเปิ้นก็ประกาศ เสียงมันจะสดเข้ามาในรายก๋านของเฮานะครับ ก็ต้องขอสุมหมอก ขอสุมมา ขออภัยกั๋นตวย เฮามันจะบ่ได้จะมีอันห้องอัดเสียงอย่างเปิ้นดู มันก็ใจ้กุฏินี่แหละว่า วันนี้มาออกรายก๋านออกอากาศ ณ ห้องพระเจ้าไหว้พระเนี่ย ตี้ศรัทธาบรรดาป้อแม่ปี้น้องแต่ละผู้แต่ละต้าน เปิ้นได้ติดต่อเข้ามา ศรัทธาตังหลายตี้ว่ามาปู๋จาเตือนหยังกับกุฏิอะกุฏินั่นนะ ตักเข้ามาหา เปิ้นพ่องก็มาตังสั่งมาตังเฟซบุ๊ก พ่องก็สั่งเอามาตังโทรศัพท์หา เนี่ยก็ห้องเนี่ยโล ห้องยังแป๋งเตียน เอามันก็ถ้าจะดีก็ห้อง ศรัทธาตังหลาย ก็แต่ละคนแต่ละต้าน อย่างกับเตียนสีวลีหลวงนี่ ปาดโต้ บ่ตึงเยียะติ๊กๆ นะ ศรัทธาตังหลาย โอ้ บอก โอ้ ตุ๊เอาเข้าต๋าแต๊ดีแต๊ เอ้ยโล มาลึงหวังว่า บ่ใจ้ว่าโฆษณาตั๋วเก่า ก๋องดี มันก็ต้องมีคนตี๋เถิงจะดัง ก๋องดังโดยบ่มีคนตี๋ ก๋องนี่ก็ก๋องคึดอะ เปิ้นว่า นี่จะแต๊ก็บ่แต๊ อ่ะ แม่นก่อศรัทธาตังหลาย จากนั้นก็จะได้ประกาศปัตตาอนุโมทนา ซึ่งจะต๋านาบุญ งานปอยหลวงวัดวาเน่อ ตี้เปิ้นได้แจ้งเข้ามานี่ ก็ได้หมายมี วัด ทุ่งหก ตำบลวอแก้ว อำเภอห้างฉัตร เมืองลำปางเฮานะ มันจะมีปอยหลวงวัดวาเปิ้นนะ เต้าตานศาลาสารนูปการ พร้อมโดยกับประเพณีสรงน้ำธาตุ งานบุญวัดทุ่งหก นี่ศรัทธาบรรดาป้อแม่ปี้น้อง อ๋อ เปิ้นจะมีก๋านมีงานลอ มีมหรสพขับกล่อม มีดนตรีก๋านกุศล แน่ สมทบทุนสร้างแป๋งแหกเก๊า แป๋งศาลาอเนกประสงค์ โอ้ เปิ้นจะแป๋งศาลาอเนกประสงค์เปิ้น ศรัทธาตังหลายไปฮ่วมกั๋นนักๆ เน่อ โอ้ บุญกิ๋นบุญตาน งานวัดงานวา อยู่ตี้ไหนก็ไปไกลตี้งานธรรมตี้ไหน ม่วนอกม่วนใจ๋ก็ไป ศรัทธาตังหลายไปฮ่วมเปิ้น เอาเต้าแห่ก้องแห่ก๋องแห่อันนี้เปิ้นเข้า แห่ก้องแห่ก๋องทำนองมงเซิง แม่นก่อ ปะโต้ มันนึ่งม่วนปะโล ปอยหลวงวัดวานี่ เปิ้นจะมีประเพณีสรงน้ำธาตุ ในวันตี้หยังศรัทธาตังหลาย วันเดือนเป็งนี่ 12 กุมภา เป็งปู๊ดแถมซ้ำนะ พระมหาอุปคุตตะเถระเจ้าจะเดินตางต่องเต้าออกมหาสมุทร ขึ้นสู่อันโลกมนุษย์มาฝายโผดปูดเจอบ้านเจอจองวันนั้นนะ ศรัทธาตังหลายหันคนตุ๊กข์คนยากเปิ้นมาขอตาน พระสงฆ์องค์เจ้ามาบิณฑบาตก็ปากั๋นหื้อกิ๋นหื้อตานมาเน่อ จับหลังดีหลังจะได้ทำบุญกับมหาอุปคุตตะเถระเจ้าก็จะได้เป๋นบุญหื้อเป๋นบุญประเสริฐ เป๋นสิ่งบังเกิดกับต๋นกับตั๋วอันงดอันงาม หื้อได้ติดต๋ามในพระพุทธศาสนานะ เปิ้นมีอยู่ 2 วัน นี่ศรัทธาตังหลาย วันตี้ 11 กุมภาเนาะ เวลาเมื่อเจ๊า 10 โมง คณะศรัทธา โอ้ โต้ตานเปตตะพี หรือว่าฮ้องยัง หรือว่าทำบุญทักขิณาเนาะ แม่นก่อศรัทธาตังหลาย เอ้า เปิ้นตึงสูตรโนโกฮ้องตุ๊เจ้านะ เวลา 14 นาฬิกา มีมหรสพขับกล่อมสมทบทุนไปแป๋งสร้างศาลา เนี่ย วันนี้ วันนั้น 11 นะนะ แล้ววันตี้ 12 10 โมงนะ จุดธูปจุดเตียนปู๋จาพระรัตนตรัย ฟังพระธรรมเตสนา พระสงฆ์องค์เจ้าสูตรโนโกฮ้อง โต้ สูตรแม่วันโล อาเสวนาจะ พารานัง ปะณิธานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคละมุตตะมัง ถึงอ่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง สูตรแล้วปุ๊บก็จะมีพระสงฆ์องค์เจ้าเตสน์โล ดังนังเพ บางเตื้อก่ำลังป้อเจ้าคณะอำเภอเตสน์บรรยายพ่อง เตสน์สัพพทานพ่อง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่ ฟังกั๋นศรัทธาตังหลาย ฮอดเวลา 40 นาฬิกาหรือ 2 ทุ่ม ก็จะมีก๋านสมโภชเน่อ มีธรรมเตสนานึ่งผูก แม่คืนนั้นนา เบิกแหม 1 วัน ม่วนลูก เบิกนี่นะ ไปเต๊อะ ไปนอนฟัง ศรัทธาตังหลาย โย สานี สีโน อันเนี้ยเป๋นตั๋วอย่างได้นะ ถ้าใค่ฟังแต๊ๆ ไปฟังวัดทุ่งหก แม่ เปิ้นจะมีงานประเพณีสรงน้ำธาตุ พร้อมกับด้วยอันสมทบทุนก๋านไปแป๋งศาลาอเนกประสงค์ของวัดของวาเปิ้น เพราะฉะนั้นจะไปลืมเน่อ ญาติโยมตังหลายนะ ต่อไปมีพระสงฆ์องค์เจ้าหรือว่าใผเปิ้นตักมา เดี๋ยวอาตมาภาพก็จะขออ่านหื้อกำนึ่งนะ ไปฮ่วมปอยหลวงหมดเน่อ วัดทุ่งหก ตำบลวอแก้ว อำเภอหางฉัตร โอ้ ไหว้สาครับ นะครับ ศาลาหลวงนครลำปางนะ ไหว้สาครับ อันนี้เปิ้นตักมา โอ้ นมัสการครับพระอาจารย์ อ๋อ วันนี้บ่ได้ไปสักกำเน่อ ติดก๋านติดงานก็จะรอออกรายการวิทยุนี้นะครับ ขอไหว้สาเน่อ สบายดีครับ สบายดีครับ ไหว้สาครับท่านเจ้า โอ้ บ่ได้อ่านครับ ตะกี้ผมเอาเต๋มจอ เอาภาพขยายออกเต๋มจอ เดี๋ยวนี้ผมหดมันเข้ามาละนะครับ ได้หดเข้ามาละนะ ก็เลยหันตี้เปิ้นได้อ่าน ตี้เปิ้นได้ตักทายเข้ามาตางเฟซบุ๊กไลฟ์นะครับ วันนี้เฮาปบกั๋นในสองช่องตางเน่อ ตางเฟซบุ๊กไลฟ์ อันนี้ก็เป๋นแหมนึ่งตางตี้เฮาจะได้ปบได้ปะกั๋นนะครับ แหมอันนึ่งก็เป๋นตางวิทยุ วันนี้เฮาก็ได้ปะได้ปบกั๋นนะครับ โอ้ เจริญพรคุณโยมเน่อ อันนี้เปิ้น เจริญพรคุณโยมครับ อันนี้ก็เป๋นคุณโยมคนนึ่งนะ วันนั้นเปิ้นก็ได้นิมนต์อาตมาภาพไปเตสนาธรรมนะ บ้านนาป้อไต นะ ศรัทธาตังหลาย ซึ่งก็ได้อัด ว่าจะอัดออกตางรายก๋านนะครับ วันนั้นก็ได้อัดไว้ จะได้เอามาเปิดตางออกตางรายก๋านสักวันนึ่งนะ เพราะว่าก๋านตี้เฮาได้อัดออกมาเนี่ยนะครับ บางใดตี้ตุ๊เจ้าบ่ได้ออกรายก๋านนะ บ่มีเวลา จ๋ำเป๋นต้องเดินตางไปเตสน์ เฮาก็จะได้ออกนะครับ จะได้เปิด หื้อเปิ้นเปิดออก วันนั้นก็ได้ปิ๊ก แต่ว่าวันซืนนี่ก็ได้ปิ๊กไปเตสน์วัดบ้านแพะหนองแดงแหมกำนึ่งนะครับ วันนั้นนะ ได้ไปเตสน์บ้านแพะหนองแดง ส่งสก๋านนะ ศาลาเปิ้นนะ เปิ้นได้มรณกรรมเจียรจากนะ ศาลาจรัญเอกอะ นั่นก็ไปเตสน์หื้อเปิ้นนะครับ เจริญพรคุณโยมเป๋นอย่างยิ่งเน่อนะ ตี้ได้ตักถามอู้จ๋าปราศรัย ฮ้องหาเวลามีก๋านมีงาน วัดเจดีย์ซาวไปก็ท่านพราหมณ์วิทย์หยังก็ถ้าจะได้ไป แต่ถ้าได้ติดมาโต๊ะก็ตั๋วใผตั๋วมันนะครับนะ เนาะ มันจะได้อะ เออ จ๋ำเป๋นนะครับเนาะ ก็ขอจะบ่หื้อได้ติดหยัง เฮาจะได้ไปปบไปปะกั๋นปู้นเนาะ ท่านเจ้าเนาะ นะครับ วันนี้ก็ได้ปังประกาศปัตตาอนุโมทนารายจื้อและรายนามญาติโยมตังหลายตี้ได้ร่วมทำบุญนะ เข้ามา อาตมาภาพนะครับ ตี้ได้ทำบุญตังก้าน้ำก้าไฟ เอาไปใจ๊แซ่บเดียวกั๋นเน่อ เดี๋ยวนี้เจ้าหื้อหมู่ก็บ่ได้ไปฟ้อมเตี้ย มีหม้อ ตั้งแต่เอาวิทยุมาลงนี้นะครับ นะ อาตมาภาพก็เลยเอาหม้อแป๋งนะครับ ติดต่อเข้ามา มาลงแหมปอมัน เป๋นหม้อแป๋งตี้ลงเฉพาะกะตี้ในวิหารศาลา พร้อมกับด้วยตี้อาตมาภาพได้ออกรายก๋านอยู่ตอนนี้นะครับ ก็เป๋นตี้ตี้ใจ๊ไฟนะครับ เฉพาะก๋าน เฉพาะกิจนะ ในก๋านจ่ายนะครับ หื้อมันได้สบายใจ๋ ต่อตังวัดตังวา และก็อาตมาภาพเองนะครับ วันนี้เฮาก็ได้ปะได้ปบกั๋นนะครับ ก็ขอบุญกิ๋นบุญตาน นั่นเสียงก็แหบมาละเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง เสียงแหบเสียงแฮงอะละนะครับ ก็ยังว่าละ ติดก๋านติดงาน โอ้ ตั้งแต่วันนี้ไป เฮาก็ได้ว่างอยู่กำก่อน แต่ว่าความจริงจะต้องมีงานวันนี้แหม วันพูกแหม พอดีเปิ้นกะเลื่อนออกไปกะนาบุญนะครับ เสียงก็แหบพอดี กะนาบุญตี้เปิ้นเลื่อนหื้อนะครับ เปิ้นก็เลื่อน บ่ว่าจะเป๋นของตางอำเภอวังเหนือ เปิ้นก็อนุญาตเลื่อนหื้อนะครับ แล้วก็แหมกับจะมีก๋านบรรยายนะครับ ในกิจกรรมร่วมบุญกิ๋นร่วมบุญตานนะ กับศรัทธาบรรดาป้อแม่ปี้น้องแหมหลายตี้อยู่นะ แหมวันตี้ 15 นี่จะไปเผยปุ้นโล แม่ระมาดนี่ เมืองตากนี่ แม่ระมาดเมืองตาก ไปเตสนาธรรมกับท่านพระอาจารย์เสน่ห์กาหลง เพราะฉะนั้นวันตี้ 15 จะออกเจ้านะ ศรัทธาตังหลาย ถ้าคนใดเข้ามาปะปุ๊บก็ขอสุหมอก ขอสุมา ขออภัยด้วยเน่อ เนาะ วันพูกนี้นะครับ วันตี้ 15 นั่น หันก่อ นั่น กั้งแล้ว หันก่อ ก๋ำลังบ่หวานขึ้นเนี่ยก้า เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ วันนี้อาตมาภาพก็ได้ปะปบญาติโยมเฮาตังหลาย สิ่งตี้เฮาจะได้นำมาอู้ นำมาจ๋า นำมาพรรณนาตวยกั๋น วันนี้ก็ ตี้เฮาได้ติดค้างกั๋นไว้นะครับ จะได้เอาเรื่องของใผ มหาเถระต๋นนึ่งนะ ตี้เปิ้นบ่ได้เป๋นพระอสีติในพระศาสนานะ บ่ได้มีเอตทัคคะใน บ่ได้มีเอตทัคคะนะครับ ในสมัยครั้งพุทธกาล เปิ้นเกิดลุนพระพุทธเจ้านะ ศรัทธาบรรดาป้อแม่ปี้น้อง ไหว้สาครับ สามเณรเจ้า เออ นี่เป๋นสามเณรก็เป๋นตุ๊ปี้กะฮะ เดี๋ยวก่อน เปิ้นตักเข้ามานี่ ครับผม ไหว้สาครับ ต้านสูงเต้าใดวะ ปะโธ่ ก๋ำลังสามเณรอย่ามาสูงกว่าเฮาอีกอะ เจ้าผมจะไปสูงแต่ว่านะครับต้าน ไปผ่อวันนั้นเต๊อะ แหม ถ้าเฮาได้ปบกั๋นนะ ผมได้ไปนะ แหม เฮานี่บ่สูงหรอก เมตร 20 ป๋ายนะ ผู้เล่น รุ่นนี้รุ่นเมตร 50 ปี้นะครับ จะได้ปะได้ปบกั๋นนะครับ อ้อ วันนี้เฮาก็จะได้ปะได้ปบกั๋นเรื่องของประวัติของใผ มหาอุปคุตนะ มหาอุปคุตตะเถระเจ้า อันนี้นะครับ เฮาจะได้เล่าเก๊าเล่าป๋าย โอ้ พระอุปคุตนี่ คนหลายคนนะครับ เปิ้นก็เจื้อเป๋นเทพเจ้าแห่งโจคลาภหรอก หลังอาตมาภาพนี่ก็มีนะ นะ เอามาไหว้มาสา เอามาไหว้มาสา ของหลวงปี้พระครู วัดแพะไตนะครับ ต้านหลวงพ่อ อันพระครูปัญญา พนารักษ์ วัดแพะไต ได้เอามาถวาย ต๋อนนั้นได้ไปเป๋นโฆษกนะครับ แล้วลวดได้ฮับตาน เปิ้นก็เมตต๋า ยกพระอุปคุตตะเถระเจ้าหล่อขึ้นมาแล้วเล่าอย่างดีอย่างงาม หื้อตุ๊อาตมาภาพแหมองค์นึ่ง เนี่ย ก็เลยเอาเก็บมาไหว้ ไหว้ ไหว้สาในห้องพระเนี่ย ตึงวันเนี่ยนะ ถ้าปู๋จาเตียนอุปคุตเถระเจ้า เฮาก็จะมาตั้งในโลก อุปคุตนะ ศรัทธาตังหลาย สีวลีหลวงพ่องนะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ตุ๊เจ้าเนาะ เฮาก็จะมีหยัง ก็ไหว้พระไหว้เจ้า ก็ไหว้พระ ไหว้พระสงฆ์องค์เจ้า ไหว้พระเจ้าของเฮาเนี่ยกา จะไปมีหยังมันก็ เออ คนใดฝากอะไรมาเนี่ย เฮาก็เยียะหื้อเปิ้น จุดธูปจุดเตียน ปู๋จาพระรัตนตรัย อัคคิปะหุราชาของเมือง เยียะไป ศรัทธาตังหลาย หื้อมันได้เกิดความสุข คือความวุฒิมันเกิด หื้อเป๋นสิ่งประเสริฐกับต๋นกับตั๋ว น้ำมนต์นึ่งวันเนี่ย ศรัทธาตังหลาย พ่องก็เอามาฝากนะ เฮาก็สูตรนึ่งวันโลด น้ำมนต์สุดปี๋สุดแล้ง อย่างเปิ้นว่าเนาะ น้ำมนต์สุดปี๋สุดแล้ง เฮาก็เอามาเก็บนี่ พ่องก็เอาน้ำสิงห์ พ่องก็เอาน้ำนาคราชนี่ น้ำไหลยังน้ำแร่ พ่องก็เอาออร่านะ มาถวาย นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง มาหื้อหยัง มาหื้อมนต์ เนี่ย ศรัทธา พอเฮาสูตรน้ำ เฮาสูตรมนต์กู้เตื้อ กู้เจ๊ากู้แลงเนาะ วัดห้วยแหนเฮานี่ต๋ามประเพณีแต่ก่อนนี่สี่เตื้อต่อวัน ลุกมาแม่เจ๊า ตื่นปุ๊บว่าเท่าวันนั้นเฮาก็แอขะแม่มันก็ เอา บรรดาเจียนาฬิกากะ เอา แอ ตึงยังว่าน่ะ มั่นใจ๋ในตั๋วเก่า เอา สะดุ้งตื่นมาก็ปาดโต๊ะอาบน้ำแปรงฟัน หนาวก็หนาวก็อาบไปจั่งนั้นนะ เสียส้วมวัดห้วยแหนนี่มันจะส้วมอยู่บนกุฏินะ ส้วมอยู่ปุ้น ศรัทธาตังหลาย มีแหมหลังนะ ต้องออกปุ้นหลังนะ อยู่ตังหลังวิหารปุ้นหลังนะ ส้วมอยู่ฮิมป่าไม้ ตี้เฮาจั่งใจ๊กุฏิ ส้วมอยู่ฮิมป่าไม้ ลุกไปอาบน้ำนะ ศรัทธาตังหลาย เป๋นห้องน้ำ ห้องอาบอยู่หั้นกั๋นหมดหรอ อย่างส้วมวัดเนาะ แป๋งในก๋านนั้นหมด ก็จะเป๋นไป อันนั้นก็ญาติโยมเปิ้น ตังคุณโยมแม่เลี้ยงบัวคำนะครับ แม่เลี้ยงบัวคำหนักเศร้า เปิ้นมาสร้างหื้อ แล้วมาถวายเป๋นตาน หลายอย่างนะครับ เปิ้นมาฮ่วมกิ๋นฮ่วมตาน ลุกมันจะก็ไปครับ บ่สนใจ๋ บ่นาฬิกา กูมั่นใจ๋ในตั๋วเก่า กูเตี้ย กูก็ตื่นเวลาเนี่ย เอ้ยกะ สูตรปุ๊บ โต้ ก็ได้ก็ตึงแจ้งจักเตื้อ โต้ สูตรหลวงสูตรน้อยก็ได้ ปัดต้มไปกำแจ้งเสีย พอนาฬิกากำ ปัดตี 2 ป๋าย โอ้โห ยุ่งปะโธ่ เอ๊ะ ปะโธ่ แล้วปะตี 3 มาผ่อนาฬิกาฮู้แต้มกำยังตี 2 ป๋าย ว่าเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ความผิดพลาดมันก็ย่อมจะต้องเกิดได้ตลอดเวลาเนาะ คนเฮาอย่าไปมั่นใจ๋ในตั๋วเก่าเกินไป เนี่ย ศรัทธาตังหลาย แต่สิ่งตี้เฮามั่นใจ๋คือหยัง ทำดีได้ดี หยังก็ทำชั่วก็ได้ชั่วนะ กู้สิ่งกู้อย่างทำดี มันก็ความดีมันก็ตึงจะหายไปไหน มันก็ตึงผากฏและจดเจือ หื้อได้หันส่องหน้าและตันต๋า แม่นก่อ โอ้ อย่างเฮาตึงวันนี้โลด อยู่ไปอี่แม่อี่ป้อ แต่ว่าบางพ่องอู้ อี่แม่เปิ้นอู้เฮาฟัง บ่อินดู เหมารถมาตวยกั๋นสองคนน่ะ คน 500 โลด มาฟังธรรมมหาจาติเนี่ย ทำเปื้อหื้อบุญได้เกิดกับตั๋ว เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แต่นาบุญ แต่ว่าเปิ้นก็นิมนต์ตุ๊เจ้า โลดระดับนักเตสน์ตึงนั้น เอามาเตสน์หื้อฟังลอ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ เนาะ มันก็ โอ้ ขอป้อแม่เจ้า ตี้ได้ฟังธรรมในวันนี้เล่า จุ่งอยู่ดีต่อเต้า อายุ 120 หนอจีรัง วันปอนเป๋นกาบจ้ะลูกเนาะ ศรัทธาญาติโยมตังหลาย เออ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ออกเพจวิทยุมันก็ เนี่ย ว่าจะนั้นวันนี้ พระมโหหาอุปคุตตะเถระเจ้าเนี่ย ก็เปิ้นก็เป๋นพระมหาเถระองค์นึ่ง ในพระพุทธศาสนา เกิดครั้งหลังจากพระพุทธเจ้า พระศรีรัตนสักยะโคดม บรมมหามุนีของเฮาเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ปรินิพพานไปแล้ว นี่ ศรัทธาตังหลาย ปรินิพพานก็คือหยัง ก็คือต๋าย ก็คือพระพุทธเจ้าเฮาต๋ายไปแล้ว เนี่ย ศรัทธา ต๋ายไปเถิง 200 ป๋ายปี๋ก่อนนะ พระอุปคุตตะเถระเจ้าจึงจะได้เกิดนี่ นี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พระอุปคุตนี่เปิ้นถือว่าเป๋นพระมหาเถระเจ้าตี้ยังบ่ต๋าย อยู่มาจ๋นเถิงปัจจุบันกาลเดี๋ยวเนี้ย ศรัทธาบรรดาป้อแม่ปี้น้อง ดู มันเจสน้อยนะ ศรัทธาตังหลาย อยู่ตี้ไหน อยู่ตี้มหาสมุทร มหาสมุทร แหล่งสุดวิสัย คนเฮาทั่วไปจะฮู้หันได้ เลิกเปียงไหน ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ โต้ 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 เถิงไก๋และไก๋ บ่จ่างจักได้ บ่จ่างนำได้มาวัด พระมหาอุปคุตก็เช่นเดียวกั๋น ลงอยู่ในมหาสมุทรปู้น จ๋นปัจจุบันกาลเดี๋ยวนี้ เปิ้นก็ยังว่าพระมหาอุปคุตตะเถระเจ้าองค์นี้ยังมีชีวิตอยู่ คอยดูแลผ่อเผ่า ยังศาสนานี่เล่า หื้ออยู่เหย้าเยินนาน นี่ของพระตถาคตะ หรือว่าพระสักยะโคดมเฮานี่นะ เปิ้นเป๋นคนผ่อ เปิ้นคนเผ่าโล ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นว่าใผก็ต๋าม ตี้ได้หยัง ตักบาตร นี่ จะได้ลาภสักการะนะ ศรัทธาบรรดาป้อแม่ปี้น้อง บุคคลผู้ใดได้ตักบาตรพระมหาอุปคุตนี่ จะมีลาภสักการะ จะหายจากโรคภัยไข้เจ็บ มีสติปัญญา มีโจค มีลาภ ดู ขจัดภัย เอาชนะข้าศึกและอุปสรรคได้ดั่งใจ๋ เหมือนตี้เอาชนะ เหมือนกับตี้พระมหาอุปคุตตะเถระเจ้าเอาชนะพญามารเนี่ย ศรัทธาตังหลาย วันนี้เฮาก็จะได้เล่าหื้อฟังเนาะ นี่ เดิมที จาติเดิมก่อนเก่า มหาเถระเจ้าอุปคุต นี่ จะได้เล่าแล้วนะ มันจะได้นะ ถ้าเป๋นลิเกก็จะออกฉากแล้วเนาะ ติง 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 โต้ ตั๋วเอก ตั๋วพระ ตั๋วนางออกมาวุ่น วุ่น วุ่นเนาะ ศรัทธาตังหลาย นี่ เปิ้นว่าชาติภูมิของพระมหาอุปคุตตะเถระเจ้าเนี่ย เป๋นลูกป้อก๊าน้ำหอม เปิดร้านนะ ลองกึ๊ดมาเต๊อะ ศรัทธาตังหลาย ขายน้ำหอม ขายสปะสะเปด อ้าว ป้อแม่เปิ้นก็มาจ้วยอย่างว่าน่ะ อยู่ในกาดเนาะ มันตึงมีสปะ เจิญเจ้า เจิญเจ้า ปี้สนใจ๋ซื้อหยังก่อเจ้า วันนี้ร้านเจ้าก็มีสปะสะเปดนะเจ้า ขอเจิญขึ้นมาเลยเน่อเจ้าเน่อ ว่าป้าโต อันนี้ก็แม่ก๊าขายหยัง เจ้าขายซาลาเปา เจ้าเอาก่อเจ้า บ่ต้องไปเชื่อมันนะ มันนี่ก็ได้กั๋วข้าขายขนมจีบกับกระสวย ยังขายตวยกั๋นนะ มาคนละเจ้า เจ้า มันเป๋นผัวเมียกั๋นมาจุขายหื้อกูอะวะ เนี่ย กาดมันตึงยุ่งหน่อย อยู่ในกาดมันก็ยุ่งเป๋นธรรมดา แต่วุ่นวับวุ่นวาย อะไรๆๆ ต้ม ต้ม อันนี้เราขายหยัง ข้าขายจิ๊นนะ เดี๋ยวผ่อหน่อย ไปเตี้ย ไปเตี้ย ยังว่าน่ะ ศรัทธาตังหลาย อยู่จั๊นบนโล นกพิราบ กั๋วมันสดเข้ามา ใส่มุ้งลวดแล้วก็ต๋ามเน่อ สุกก็เพียงหลืบมุ้งลวดไปนะ มันมาได้อย่างใดอ่ะ บางคนหันในเฟซบุ๊กไล่ ตุ๊เอ้า ยังมาต๋าแหแว่นๆ วันนี้มันอยู่คนละตี้เนาะ มาอยู่ห้องพระ ก็ยังว่าน่ะ ศรัทธาตังหลาย ก็ต้องป้องกั๋นตั๋วเนาะ ถ้ามันมาปุ๊บ ก็จะเป๋นได้ไล่ออกไปก่อน มันจะมานอนในนี้ เนี่ย ศรัทธาตังหลาย นี่ก็ยังกั๋นโล โอ้ ย้อนเข้ามาอย่างเฮาตี้เก่า เรื่องพระมหาอุปคุตอยู่ในกาดเนาะ ป๊าดโต้ อันนี้หลวงปู่ก๊าขายหยัง ขายจิ๊นหมู ขายจะใด ขายเป๋นกิโล โลเต้าใด โล 10 ขีด โอ้ มึงอย่ามาอู้จะนี่ มึงจะขายกำไก่กับกูขายโล 10 ขีด มึงจะซื้อก็มึงซื้อ อู้มันจะซื้อ โอ้ ป้าตัวปู่นี่อู้บ่ฮู้เรื่องนี่ ไป ย้ายร้านต่อว่ะ โอ้ แป๊ะไปผ่อร้านเนาะ แล้วเปิ้นขายมันยังนะ ร้านจัดดีจัดดัง นี่ อ่ะ ขอเชิญเข้ามาในร้านเลยค่ะ ว่ะ โอ้ อันนี้ขายหยังแม่ก้า ขายน้ำหอมค่ะ ว่ะ โอ้ ลูกบ่าวเปิ้นก็จ้วยขาย แซ้มเกิดมาเป๋นคนรูปหล่อ โอ้ แซ้มมาขายน้ำหอม คนหล่อผิวขาวละ พระมหาอุปคุตนี่นะ เกิดมานะ โอ้ เป๋นขาวโจ๊ะโป๊ะ สูงดวกดวกเบิ้น ป้าโธ่ ปากแดงปิ้ง ลิงกิ้วหึกเนี่ย เอา กิ้วหึก ต๋าคมสมกับได้เป๋นพระเอกของเรื่อง เนาะ พ่องก็ไปซื้อ อันนี้เราเป็นใคร อันนี้เป็นลูกของแม่ค้าเองค่ะ โอ้โห ทำไมรูปร่างหน้าตาถึงดีแบบนี้ เอ้า มาหา เอ้า ลูกๆ เร็วๆ หน่อย มาต้อนรับลูกค้าหน่อย ว่ะ พระมหาอุปคุตก็ออกไป สวัสดีครับ ปะโธ่ ต้องการซื้ออะไรไหมครับ บอกผมได้นะครับ ปะโธ่ ยื่นหื้อเป๋นยะเป๋นอย่างเนี่ย ศรัทธาตังหลาย เป๋นลูกป้อก๊าน้ำหอม แซ้มมีอุปนิสัยอู้จ๋าอ่อนน้อม นี่ มีความหยังศรัทธาตังหลาย มีสัมมาคารวะ อ่อนน้อมอู้จ๋าปราศรัย ใผหันก็ฮัก ใผหันก็หลง อมถงถง มหาถงถง ใผหันก็หลง ใผหันก็ฮัก อู้จ๋าแต่ตัก เออ ได้มีนะ สวดแผ่คาถาว่าแล้วเด้อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ใผหันก็ฮัก ใผหันก็นี่ลอ เปิ้นว่านะ เปิ้นก็เป๋นคนนิสัยดีลอ โอ้ จ๋นแห่งราวข่าวคือนี่ ไปเข้าเถิงหูใผ ศรัทธาบรรดาป้อแม่ปี้น้อง แน่ เจ้าบ้านเจ้าเมืองตี้มาซื้อน่ะ ก็อู้กั๋นปากต่อปาก อย่างกับตุ๊เจ้าว่าไว้น่ะ ก๋องดี มีคนตี๋มันจึงจะดัง นั่นก็ ก๋องดังโดยมีคนตี๋ อันนี้ก็ก๋องคึดเอาน่ะ เปิ้นว่า เนี่ย อย่างกั๋นน่ะ พระมหาอุปคุตก็อย่างกั๋นน่ะ คนเล่าไปสืบปากต่อปาก ร้านแม่ก๊าน้ำหอมนั่นเน่อ ลูกป้อก๊าน้ำหอมนั่น โอ้ อู้จ๋าดีบ่ะ โอ้ กูตึงเขาเปิงอกเปิงใจ๋แต๊ ไปหาเปิ้นนี่โต้ เนี่ย หน้าต๋าก็ดี ปออ่อนน้อม อู้จ๋าปราศรัย มีสัมมาคารวะ อู้ปากเจ็บปากไหม้ โอ้ วันนั้นกูไปซื้อร้านก๊าหั้นนะ ว่ามันเป๋นจาใด โอ้ ย่านั้นอู้ม่วน ปะโต้ มึงไปโดนมาแล้วกะ กูไปโดนมาแล้ว ว่า โห ก็มึงไปซื้อหยังเนาะ เออ เต้า มันกำจะขายหยังอะนะ อ้าว ลองขึ้นไปเต๊อะ เป๋นลูกจ้างไปเต๊อะแต๊ กูไปถามแม่วันนั้นแน่ ว่า โอ้ มึงไปถามซื้อหยังอะ เออ เต้า ก็มันขาย มันไปขายเป็ดน้อยอะ กูก็ไปถาม มันแม่ก๊า อะไรเป็ด เป็ดผู้กับเป็ดแม่ อ่ะ อันนี้ก็เจ้า อันนี้เป็ดแม่หมดเจ้า ถ้าเป็ดแม่หมดแล้วกูจะเหมา กูจะเอาไปเลี้ยงไปกิ๋นขายต๋ามสบายเลยเจ้า เอาไปเลยเจ้า มาจะยับขังเจ้า หยิบใส่ หยิบใส่ ปิ๊บ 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 ปะโต้ หยิบใส่ เอาเข้า เอาเข้า เป็ดกุมอุ้มไก่เข้าใส่ ตวยก็มี เอามาเปิดบาน ปะโต้ เลี้ยงได้เป๋น 3-4 เดือนออกมา ปะโต้ เป๋นเป็ดผู้ตึงนั้น มีเป็ดแม่สักตั๋ว กูก็ไปตวยทวงขำร้านนะก้า ว่ามันด่ากูนะ ว่ามันด่าว่าจะได้ เอ๊ะ กูถึงบอกแล้วแหละ ว่าเป็ดแม่หมด มันจะซื้อหัดป้าไปยัง เนี่ย ศรัทธาตังหลาย มันอู้กั๋นปากต่อปากเนาะ มหาอุปคุตก็เช่นเดียวกั๋น นี่ สุดท้ายก็ได้ฟังธรรมนะ มหาอุปคุตตะเถระเจ้าเนี่ย ต๋อนนั้นเป๋นคนอยู่โล ศรัทธาบรรดาป้อแม่ปี้น้อง นะ นายอุปคุตนี่ได้เป๋นคนอยู่โล ต๋อนนั้น เป๋นคนบ้านเนี่ย เป๋นคนบ้านเฮาเนี่ย เป๋นละอ่อนวัยรุ่นเนี่ย ศรัทธาตังหลาย ก็เป๋นละอ่อนวัยรุ่นเนี่ย จากนั้นก็ได้ฟังธรรมจากใผ จากพระสานะ สานะกวาสินเนี่ย ศรัทธาตังหลาย อันเดินตางมาโปรดโล เรื่องนี้ก็เข้าเถิงหูเปิ้น เปิ้นก็เดินตางมาโปรด โอ้ อุปคุตเปิ้นก็ยังว่านะเนาะ เป๋นคนนิสัยดี หันตุ๊เจ้าเดินตางมา โอ้ หลวงป้อครับ นิมนต์เข้ามาในบ้านพี่ก่อนครับ หลวงป้อมาทำไม ก็ถามต๋ามภาษาละอ่อนวัยรุ่นน่ะเนาะ หลวงพ่อต้องการอะไรครับ น้ำหอมร้านเราก็มีนะครับ ปะโต้ หลวงป้อได้ยินก็จื้นอกจื้นใจ๋ เออ ตุ๊ลุงบ่เอามาบ่าน้ำหอม วันนี้ตุ๊ลุงจะมาเตสน์ธรรมหื้อมึงฟังนะบ่เอ้ย งั้นก็หลวงพ่อจะมาอะไรนะครับ มาเตสน์ธรรม อ้าว หลวงพ่อจะมาเทศน์ใช่ไหมครับ งั้นขอหลวงพ่อนั่งก่อนนะครับ เดี๋ยวผมจะปูผ้าเอาให้ไว้ที่สูงๆ นะครับ ปะโต้ มึงอย่ามาดีแต๊ดีว่าบ่ เออ กูบ่มีหยังหื้อบ่เอ้ย เดี๋ยวกูจะเตสน์ธรรมนะหื้อมึงนะ ได้เลยครับ หลวงพ่อครับ ขอนิมนต์หลวงพ่อให้ธรรมเลยนะครับ ปะโต้ ละอ่อนเนาะ โธ่ ไม่รู้นะ น้องออนตุ๊กลูกบอก เอกไม่ใช่หน้าบ้า สาบังเขา โธ่ อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง มาเตศน์มาฟูดบ่เนี่ย เนาะ แม่นก่อ โอ้ หลวงป้อสานะ กะว่าศีลกะเตศน์ธรรมหื้อฟังอะกะ เออ โต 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 ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ได้ดวงต๋าหันธรรมลูกนะ ศรัทธาบรรดาป้อแม่ปี้น้อง แต่เถิงขั้นว่าเป๋นอรหันต์เดี่ยมได้ นี่ แต่ในแหมคัมภีร์นึ่ง ตี้ว่าคัมภีร์ตี้ว่าอโศกวทาน อันนี้ว่าแหมอย่างนึ่ง แต่เนื้อหาคล้ายๆ กั๋น ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้มันเป๋นเรื่องในคัมภีร์โศกวทานนี่ หลังจากตี้แกได้ดวงต๋าหันธรรมแล้วนะ พระมหาอุปคุตนี่นะ แต่ก็มันได้ดวงต๋าหันธรรมได้ แต่บ่เถิงขั้นว่าจะได้บวชหรอกต๋อนนั้นหรอก ก็เป๋นวัยรุ่นน่ะ ใผจะไปบวชอ่ะ 17 18 อ่ะ มันก็แอ่วม่วนอยู่อ่ะ โอ้ อย่ามาบวชเอาหยังอ่ะ แอ่วก็ม่วนอยู่อ่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ต๋ามภาษาของวัยรุ่น ยุคนั้น มันจะมีอันเดียวหรอก เดียวโทรศัพท์เนี่ย เล่นไฟน์ เล่นไลน์เนี่ย เล่นเฟซเนี่ย ตักถามอู้จ๋าโทรหาหันหน้า แต่ก่อนบ่ต้มจะมีของหมู่นี้ เออ โตบ่าวจะไปหาสาวเนี่ย จะได้ไปกระจ้อยวะ สดอย่างอุปคุตปะกะ เดิกมาหมาบม้อย น้ำย้อยป่ายก่อน จะปบกั๋นใหม่ๆ ก็อู้จ๋าตักตายปราศรัย อู้จ๋าหื้อกั๋นกำดีกำงามหรอก จะลาก็ลาโดยลาดีงาม ลางานแหมกำ ขอลาก่อนเต๊อะ แม่ยอดจุ่มปี นอนหลับฝันดี คืนฮุ่งเต้าแจ้ง วันหน้าวันต๋า จะมาอู้แถง เอาจ๋นโกมไฟวอดมุด บ่ติดกะจั๋น บ่ก๋านกะปุด ขออยู่ถ้าดากอย หนตางจ๋นก้อม ตึงบ่าหนถอย เอาฟ้าดินดอยสักขีตี้อ้าง ยุคนั้นเนาะ โอ้ เนี่ย ศรัทธาตังหลาย ก็ยังว่านะ พระมหาอุปคุตเถระเจ้า จะอยู่ จ๋นปอเรื่องเนี่ย ดังไปเถิงหยังศรัทธาตังหลาย มีนางคนนึ่ง อันนี้เป๋นสาวงามเมืองหลวง ก็โต้ เป๋นคนโด่งคนดังคนนึ่งเหมือนกั๋นนะ ในเมืองนะ ศรัทธาบรรดาป้อแม่ปี้น้อง จื้อว่านางวาสะ ดู นางวาสภทัตตา นางวาสภทัตตา นางผู้นี้นะ เป๋นญิงงาม เนี่ย ศรัทธาตังหลาย เป๋นสาวงามเมืองเนาะ ศรัทธาตังหลาย น้องกุดพอเต๊อะ โอ้ เมืองนั้นใผตึงงามเต้าอะ เอาโต้ ได้ข่าวว่าป้อก๊าน้ำหอมนี่หล่อรูปงาม เป๋นละอ่อนวัยรุ่นอยู่ ก็ใค่หันหน้าใค่หันต๋า บอกคนหื้อมาติดต่อขออู้ขอจ๋า หื้อใผ ก็พระมหาอุปคุตนั่นโล ต๋อนนั้นเป๋นบ่าวอยู่อะ ก็หื้อคนมาติดต่อขอผ่อหน้าผ่อต๋า ก็ตึงยังว่าน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง พระมหาอุปคุตก็ตึงไป สุดท้าย ยังมีกับปัญหาเกิดขึ้นโด ก็คือหยังศรัทธาตังหลาย มีลูกของนายช่างคนนึ่ง มาติดต่อขอจองคิวพระนางไว้แล้วเหรอ บ่ใจ้พระนาง มาติดต่อขอจองคิวนางไว้แล้วโล นางสาวงามเมืองนี่ ศรัทธาตังหลาย โอ้ ติดต่อขอจองคิวไว้แล้ว คืนนึ่งเปิ้นจะไปแอ่วหาตั๋วนะ บัดนี้เปิ้นโทรหาตั๋วแล้วนะ ตั๋วห้ามเบี้ยวเปิ้นแน่ บ่เป๋นหยังเจ้า มาเลยเจ้า มาได้ก็มาเลยเจ้า เจ้าจะล็อกลงคิวไว้นะเจ้า ถ้ามีคิวแล้วเจ้าก็จะใส่คิวไว้หื้อเจ้า เฮ้ย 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 ยังว่านะ คิวนี่มันก็มันอย่างนี้แหละ มันเบี้ยวบ่ได้หรอก อย่างกับงานเตศน์ตุ๊เจ้าก็เหมือนกั๋นนี่ กองมีคิวพอละ โอ้ คืนได้ละ เปิ้นโทรมาซั่นเดียว โอ้ หลวงป้อครับ อยากขอนิมนต์หลวงป้อมาเตศน์ในงานนี้ครับนะครับ งานไหน งานศพครับผม มาเตศน์ให้ครับเด้อ วันตี้หยัง โอ้ ถ้าว่ามันตรงงานนี่ เฮาต้องจัดคิวลงคิวแล้วไปหื้อเปิ้นไปละ เพราะเฮาฮับปากแหมตี้นึ่ง เนี่ย โดยเฉพาะตุ๊เจ้าเนี่ย ลองกึ๊ดผ่อนะ ศรัทธาตังหลาย ถ้าตุ๊เจ้า ก็ยังกับวางตี้โควิดโล โต้ ฮับงานเนี่ย โต้ โต้ แต่เดือนบางเดือนเต็มแมสอะ เนี่ย โควิดเข้าโทรบ่ขึ้นกั๋นลุบลับลุบลับ ยุ่งปะโต้ ศรัทธาตังหลาย ยังว่าน่ะ ตุ๊เจ้าขืนคนบ้าน กับคนบ้านขืนตุ๊เจ้านี่เหมือนกั๋นนะ คนบ้านขืนตุ๊เจ้านี่มีละปู้นแล้ว หายแล้ว หายไปละ ย่ำลองตุ๊เจ้าขืนบ่ล่ะ เอ้ย มันบ่จะดี ตุ๊ลี่เรียกงาน มันฮู้ว่าเฮาได้น้อยมันจะมา ปาดโธ่ ว่ากั๋นไปสะปะสะเปียด เอ้ย ตุ๊ลี่จะบอกคือน้ำเนียม สงสัยมาบ่ได้ เบาหวานมันขึ้นนะ ลังสิตแน่ กูว่าต๋ายแน่ มันยุ่มเมิน ลูกมันนึกว่าไปสะปะสะเปียดโน่ แม่นงอ เนี่ย โอ้ ไหว้สาครับ ท่านพระอาจ๋ารย์ แหม ละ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  มาเปียกข้าสู้โชค สู้โชคนี่เน่อ เออ เด้อ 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 มันไปยังจ้างลากถุงแล้วมาว่าหื้อเปิ้นเน่อ ท่านอ้าย เปิ้นก็ตักถามเข้ามาเน่อ เนี่ย คนใดเป๋นเอฟซีท่านอ้าย จะไปฟังโขดมือข้าเดี๋ยว แกตักมาก่อนโลด เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นางก็โดนจองคิวไว้โลด กำนี้ก็มีป้อก๊าคนนึ่งมาติดต่อโลด แต่ยังว่านะ ศรัทธาบรรดาป้อแม่ปี้น้อง ป้อก๊าคนนี้ก็รวยหน่อย มั่งมีหน่อย นางก็เลยหยัง ศรัทธาตังหลาย ลัดคิวเลย อ้าวเต้า เจริญพรเน่อ คุณโยมแม่พิสมัยนะครับ ศรีเพชรธำรง ต๋อนนี้เปิ้นก็ตักเข้ามา เจริญพรคุณโยมแม่ ฟังจากรายการเฟซบุ๊กไลฟ์เนาะ ก็ฟังตางรายการวิทยุเมาะ แต่เปิ้นตอบมาตางเฟซบุ๊กไลฟ์ เจริญพรเป๋นอย่างยิ่งเน่อคุณโยมเน่อ นะครับ อันนี้ก็เหมือนกั๋นเนี่ย เมื่อมีก๋านลัดคิวเกิดขึ้น ศรัทธาบรรดาป้อแม่ปี้น้อง นางวาสวทัตตาเนี่ย ลัดคิวโลด อ๋อ ลัดคิวใผ ลัดคิวหื้อป้อก๊าขึ้นก่อน ลัดคิวหื้อป้อก๊าก่อน อ้าว แล้วกำนั้นปาดโต้ แล้วก็ลูกของนายช่างเปิ้นมาแล้วอะ แล้วก็ใค่ได้ตังค์นัก กั๋วเกิดความโลภเนี่ย ศรัทธาตังหลาย คนเฮาเนี่ยนะ ความโลภเนี่ยหื้อเกิดซึ่งปัญหานะ ปาหื้อได้เกิดความเดือดร้อนกับตั๋วกับต๋นโลด ศรัทธาบรรดาป้อแม่ปี้น้อง เกิดซึ่งความโลภเกิดขึ้นก็ยาบเอาลูกป้อก๊าไปขังเหรอ โอ้โต้ ทำร้ายร่างก๋ายเปิ้นแหม ปอเปิ้นดังว่านะ ตึ๊ดปากนะเนาะ ลูกป้อก๊าก็เข้ามาแล้วเปิดประตู๋ เอ๊ะ สวัสดีครับ วันนี้ผมจะมาติดต่อ ผมจะเป็นลูกนายช่างนะครับ มาที่ผมได้ติดต่อคุณไว้ ฮะ ว่าจะไดกะ ที่ผมได้ติดต่อพี่ไว้อะครับ ว่ะ ปาดแล้ว มันจะเข้ามาอย่างเตี้ย เอา เขาจะเรียกช่วยกันยับมัน มัดไว้ มัดไว้ ตึ๊ดปาก แบบยับมัดไว้ห้องเก็บของมัน ป้อก๊าเข้ามาแล้วก็นะ ฟ้องก็อื้อ อื้อหลังหมดเนี่ย อ่ะ ลองมาหันน่ะ เอา น้องนางทำอะไรอยู่ยะ สวัสดีค่ะ คุณพ่อข้าวานิช อ๋อ วันนี้พี่จะมาหาน้องนางน่ะ น้องนางเหรอ แหม วันนี้ว่าก็เป็นวันที่เฮาจะมานี่ด้วยกัน โอ้ ได้เลยค่ะ ต้องการอะไรบอกเลยค่ะ ว่า ฟ้องก็โดนตึ๊ดปากอยู่หลังมัน นั่นเสียงหยังนะน้อง อ๋อ หมูเจ้า หมูฮ้องกิ๋นข้าวเจ้า บ่ได้เกี่ยหมูกับเตี้ยเจ้า มีหยังเป๋นหยังเจ้า จ้องหื้อเขาไปเกี่ยเจ้า เฮาบ่ต้องไปยุ่งเลยเจ้า ได้เจ้าน้องเจ้า ปาดโต้ สุดท้ายเรื่องนี้ ฮู้ไปเถิงนายช่างหรอ ว่าลูกตั๋วเก่าโดนทำร้าย โตยเข้ามาหาเนี่ย ศรัทธาตังหลาย เลยเกิดก๋านฟ้องก๋านร้องขึ้นนะ นี่ มันจะเป๋นเรื่องซะหน้อยนะ โอ้ กักขังหน่วงเหนี่ยวนี่ ศรัทธาตังหลาย ยุคเก่าก็ตึงมีปัญหา โอ้โต้ ทำร้ายร่างก๋ายหื้อเปิ้นได้เจ็บได้ไหม้โลด โอ้โต้ ทำร้ายร่างก๋ายหื้อเปิ้นได้เจ็บได้ไหม้ ได้สูญเสียซึ่งยังชีวิตอินทรีย์โลด ศรัทธาบรรดาป้อแม่ปี้น้อง ป้อก๊าจะไปยอมหยัง เออ นายช่างจะไปยอมหยัง ฟ้องเอาเรื่อง น่ะ นางวาสภาทัตตานี่ วาสวทัตตานี่ โอ้โต้ สุดท้ายนางก็โดนยับนะ พร้อมกับหมู่ตี้จ้วยเหลือหมด โดนลงโต้ษ ดู ลองขึ้นมาดูอ่ะ ตัดมือ ตัดตี๋น ตัดหู ตัดหูดัง นี่ ลองขึ้นมาดูอ่ะ โต้ ขึ้นไปเปิดศาลอ่ะ ติ๊ง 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 เอาปุ้นซี้นสดออกมา เปิดศาล ตบไม้ตั้ง เต้า สุกหมวกปีกเนี่ย ปะโต้ นางวาสวทัตตา นางได้ทำร้ายลูกนายช่างจริงไหม วะ เต้า ยอมฮับเจ้า เจ้าทำยอมความโลภเจ้า เจ้าขอโต้ษขอสุมา ขออภัยด้วยนะเจ้า นางมีความผิด ดังนั้นใครที่ให้ความช่วยเหลือนางบ้าง ผมคนหนึ่งครับ มันใจ้ครับ แล้วใครอีก เจ้าแหมคนเจ้า แล้วมีใครอีก ก็ลากเข้ามา ลากเข้ามา ทั้งหมดจงโดนลงโทษด้วยกันเหมือนกันทุกคน เจ้าหน้าที่ ครับ ลากตั๋วออกไป แมนตี้ไหนตัดตี้หั้น ว่าปาดโต้ แมนหูตัดหู แมนหูดังตัดหูดัง แขนแมนก็ตัดออก ตี๋นแมนก็ตัดออก ปาด โธ่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วเอาไปขังไว้อะ คนมันโดนตัดหญ้า ร่างก๋ายมันบ่มีแล้ว โอ้โธ่ โธ่ โธ่ มันผ่อ มันวะ มันบก มันผ่อง มันคอง มันขัดไปเหียแล้ว อ้าว โธ่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง กำบ่เนาะ กำมุนา วัตตันติ โลโก อย่างกับตุ๊เจ้าได้ว่าไว้ลอ กำมุนา วัตตันติ โลโก สัตว์โลกไตย่อมเป๋นไปต๋ามกรรมมัน บ่หลงลำลืมเจ้าบ่ได้เมื่อเจ๊า ก็เอาเมื่องายบ่ได้เมื่อขวาย ก็รอค่ำลาบ่ได้เดือนนี้เดือนจี๋ ปี๋หน้าเร็วและจ๊าต๋ามกาลเวลา มิจฉาอวิชชามันเป๋นต้นเหตุ เนี่ยลอ มันก็ อย่างกับเปิ้นว่าไว้ มีผิดในธรรมนะ ศรัทธาตังหลาย มิจฉาอวิชชามาเป๋นต้นเหตุ หื้อได้เกิดซึ่งอาชญากรรม โลภบังอำ ตุ้มตุ๋นลวงหลอก คนปอกลอก นอกใสในดำโลด นางวาสวัตถาก็เช่นเดียวกั๋น โอ้ สุดท้ายปุ๊บ เรื่องนี้ก็ฮู้ไปเถิงใผ มหาอุปคุตลอ ต๋อนนั้นก็เป๋นบ่าวอยู่โลด พระมหาอุปคุตตะเถระเจ้าก็เข้าไปหา นี่ ศรัทธาบรรดาป้อแม่ปี้น้องก็ได้อู้ได้จ๋าได้พรรณนาหื้อฟัง เออ อันนี้ป้อสมควรโทรมาเน่อ เจริญพรป้อสมควรเน่อ ครับ ครับ โอ้ ตลกแต๊ๆ เน่อ โอ้ แต๊ๆ โอ้ แม่บัวไข่ ไข่หัว โอ้ แม่น้อย สาธุ ไข่หัวตวยเน่อ โอ้ แต๊ๆ เน่อ เออ แต๊ๆ เขาฟังนักขนาดมาดีนะ เจริญพร เจริญพร เพราะว่าถ้าบอกเบอร์โทรเขาแหห้องก้า โอ้ อยู่หั้นน่ะ เบอร์โทรแหก้า ได้ก้า ได้ก้า เอาเลย บอกมาเลยเน่อ ได้ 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 เดี๋ยวบอกเบอร์โทรเขาแห แล้วก็วันหลังเขาจะโทรหาอีกอะ ได้ก้า ไมค์ก็ได้ โทรหน้าไมค์ก็ได้ก้า ได้ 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 หื้อก๋ำลังใจ๋ต้านอาจ๋ารย์เน่อ เจริญพรเน่อ ป้อสมควรเน่อ ครับ ไหว้สาครับ เออ เจริญพร เจริญพร นั่น อันนี้ก็ป้อสมควรมันโทรมา แหม ก็มาหื้อก๋ำลังอก มาหื้อก๋ำลังใจ๋ มาอู้มาจ๋า คือบอกเบอร์โทรก่อน ก็เดี๋ยวก็จะบอกตังป๋ายเนาะ ศรัทธาบรรดาป้อแม่ ก็ยังว่านะ กั๋วมันเล่าบ่จบ นี่ ถ้าเฮาหื้ออุโบโทรไปดิ เดี๋ยวก็โทรเข้ามากั๋นวุ่นวุ่นวุ่น เพราะยังว่านะ ศรัทธาตังหลาย มันจะแล้วกำจบสักกำโลด บางเรื่องจะไปได้ต่อกั๋นสองติ๊ดอะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย อันนี้ก็ยังกั๋นนะ นางวาสวัตถา โอ้ ก็โดนนี่มดติดอยู่ในคอก กิ๋นข้าวกิ๋นน้ำกิ๋นหยังก็บ่ได้ ก็ยังว่านะ ก็นางก็ได้ทำกับเปิ้นไว้อี้เต๊อะนะ อ้อ มันก็เป๋นบาปเป๋นกรรมนั่นน่ะเนาะ คนเฮาก็ชดใช้กั๋นไปต๋ามนั่นน่ะ โอ้ พระอุปคุตตะเถระเจ้าก็ได้ไปหาลอ นางวาสวัตถาก็นึ่งยังว่านะ โอ้ เนี่ย ก้า มหาอุปคุตอย่ามารอแต๊รอว่า ก็ยามตี้ข้างาม ยามตี้ร่างก๋ายข้าดี ยามตี้มีความสมบูรณ์แบบ ยามอู้จ๋าได้ปราศรัยหัน มีความสุขก๋ายสุขใจ๋อะหยังบ่มา นี่ แล้วเดี๋ยวนี้ข้าเป๋นจาอี้แล้วจะมาอะหยัง ก็โตงามกำงามโดนเปิ้นตัด เปิ้นอันนี้หมด พระมหาอุปคุตก็อู้ฟัง ตี้ใค่หันน่ะ ใค่หันหยัง คนตี้มันบ่ได้แต่งได้ย่อง คนตี้มันถูกต้องต๋ามลักษณะ อันเกิดแต่คนมาต่างหาก ก็อู้หื้อฟังเป๋นยะเป๋นยังลอ โต้ษอันเกิดจากความโลภก็มีหยังพ่อง เนี่ย ศรัทธาตังหลาย คนเฮาเนี่ยตึงวันนี้ ปบแต่ความหลอกลวงซึ่งกั๋นและกั๋น มันจะแต๊กำแต๊ลอ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พระมหาอุปคุตก็เตสน์หื้อว่านาง เนี่ย วาสวัตถาเนี่ย หื้อได้ฟังลอ โอ้ นางก็เกิดความโศกสลดลอ ก็มันก็ตึงแต๊อย่างตี้เปิ้นว่า ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ พระมหาอุปคุตก็เตสน์หื้อฟัง โอ้ ต๋อนตี้งามน่ะ คนเฮาน่ะ มันจะงามปานใดก็จ้างเต๊อะ ก็ต้องไปผ่อหื้อก่อนว่า เนี่ย มันจะแต๊กำแต๊ อย่างเฮาไปหันมากับต๋าเนี่ย โอ้ มีแม่เลี้ยงหั้นคน มีโยมหั้นคน ยามเปิ้นมาตอดผ้าป่ายังอย่างมันเฮานี่ โต้ หน้าเปิ้นเข่งติ่ง อายุเปิ้น 70 ป๋ายก็ตึงยังโต้เข่งติ่งอยู่ หน้าอย่างกับ 50-60 นี่ โต้ ลองกึ๊ดปะเต๊อะ ศรัทธาตังหลาย ขนาดอายุตึงโต้ได้สักหว่าง อายุ 80 ป๋ายก็ตึงผ่ออย่างกับปานนี้ 50-60 อยู่ โต้ หว่างก่อนนี่มันสำบาย ปาด โต้ เฮาไปแอ่วหา ก็ไปผ่อรายจื้อก็อยู่หั้น เฮาก็โทรถามเปิ้นว่า อยู่ตรงเนี้ย เจ้า ดูเอาเจ้า เข้ามาหาเจ้าเลยเจ้า ว่าก็เข้าไปปาดโต้ ก็ไปผ่อคนใดเน่อ แม่ออกนะกะ คนนี้กำใจ๋ คนนี้กำใจ๋ แกกำตัก เขาเดี๋ยวให้มีก็ไปเซาะ เอาปาดโต้ คนนี้กำใจ๋ เตียวล่ำไป เราไปสะบึดกวักแยบๆ ตัว อ้าว ล่ำเจ้า จะได้จ๋ำเจ้า ได้แก้ว ปาดโต้ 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 อย่ากูไปผ่อ จ๋ำบ่จ๋ำได้หวาย โอ้ กูเตี้ยหังผมดำมิกอะ โห นี่ยังมาขาวไอ้ซูนบุญนะ บ่ได้ย้อมเจ้า ปะโต กูเตี้ยกิ้วโวะกิ้วโว่ง วันนี้ยังมาสองจั้นก่อน โอ้ย โอ้ วันนี้ยังมากิ้วสองกัน วันนี้บ่ได้ลกเจ้า เนี่ย ศรัทธาตังหลาย สุขภาพร่างก๋ายถ้ามันได้เปลี่ยนไป มันไปต๋ามกาลเวลาของมันโลด มันก็ เนี่ย มันตึงมีของเปิ้นโลด เนี่ย ศรัทธาตังหลาย พระมหาอุปกเตศน์หื้อนางวาสภทัตตาได้ฟัง เอาธรรมตี้พระเปิ้นมาเตศน์นะ ตุ๊เจ้าเปิ้นเตศน์ อู้ฮู้จ๋าหื้อฟังตะกี้นะ โอ้ ก็มาเล่าหื้อนางวาสภทัตตาได้ฟัง นางวาสภทัตตาก็ได้เกิดดวงต๋าหันธรรมนะ ศรัทธาตังหลาย เหมือนนั้นนางก็ต๋ายไป ก็ได้ไปเกิดเป๋นอันนี้โลด เป๋นเตวดาโลด เนาะ เทพธิดาโลด พระมหาอุปคุตก็เตศน์ไป เตศน์หื้อเปิ้นฟังไปตวย ตั๋วก็พิจารณาไปตวย ก็เกิดหยัง ศรัทธาตังหลาย ศรัทธาตังหลาย เกิดบรรลุโลด เนี่ย ก็เลยบวชเป๋นพระอรหันต์เลยนะ ได้บวชในพระพุทธศาสนา ตั้งแต่หั้นมาก็มีลูกศิษย์ ศิษย์แหม 18,000 ต๋นก่อนโลด เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มีลูกศิษย์เนี่ย 18,000 ต๋นก่อน ต๋อนนั้นพระมหาอุปคุตก็บรรลุอนาคานะ ต๋อนตี้เตศน์หื้อนางวาสภทัตตาได้ฟังนะ ก็บรรลุอนาคามี มีลูกศิษย์เนี่ย 18,000 ต๋นก่อน เนี่ย ศรัทธาตังหลาย แล้วก็ในตี้ว่าบันทึกไว้ในปฐมสมโพธิ นี่ ก็เป๋นเรื่องเกี่ยวกับเนี่ย มหาอุปคุตเถระเจ้าเนี่ย อันนี้เป๋นเรื่องราวตี้มันม่วนนะ มันแม่นนะ ศรัทธาตังหลาย อันนี้ฮบเผียวพญามารบ่ฮู้ ต๋อนนั้นศรัทธาตังหลาย พญาอโศกมหาราช นี่ตี้เฮาเกยได้ยินนี่นะ ตี้เปิ้นขึ้นแป๋งวัดแป๋งวา เปิ้นจะปก อันเต้าตังสี่ราศีตังหกเลยเนี่ย เปิ้นจะขึ้นโลดนะ เต้าตังสี่ราศีตังหก พญาอโศกและอุปคุตโลด เนี่ย เปิ้นต้องแป๋งหอปราสาทเจ็ดหลังนะ ราศีตังหกมีหั้นหกหลังละ ปกปราสาทพญาอโศกขึ้นมาแหมหลังนึ่ง นี่ ศรัทธาตังหลาย ปก นี่ หออุปคุตขึ้นมาแหมหลังนึ่ง ตี้เปิ้นจะแป๋งไว้ต๋ามอันนี้เนี่ย ตังหลวงวัดวาที่เฮาใช้เวลาจะมีก๋าน ถ้าว่าจะมีงานเปิ้นจะปกขึ้นมาโลด เอาป้ออาจ๋ารย์มากล่าวมาเจิญโลด แห่ก้องแห่ก๋องกั๋นไปแจ้ปก ซึ่ง แจ้ปก ซึ่ง โต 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 โล โล โต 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 โล โล โต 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 ม่วน ศรัทธาตังหลาย เอามาฮักษาปอยหลวงปอยลามเหรอ เห็นก่อ เอาโต้จั่งซอก็ซอได้ดูต่าง ดนตรีก็เล่นได้ดูต่าง ตึง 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 ฉันเจอตอนเธอเป็นม่าย ตึง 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 เอ๊ะ ต๋ามมัน มันหวั่นมันเนาะ มันก็ เอาโต้จั่งซอก็ดูต่างซอ ไปขอความฮักจากคนบ่มีใจ๋ เหมือนเซาะจาไคในสวนบ่าเต้า ซอก็ดูต่างเล่น เจิญอุปคุตมาแล้ว เนี่ย ศรัทธาตังหลาย ก็เลยมีฮีตมีฮอยนะ เรื่องนี้เกิดในเรื่องปฐมสมโพธิพุ้นโลด นี่บ้านเฮา ฮ้องปฐมสมโพธิ ถ้าว่าต๋ามแหมอย่างนึ่งตี้จื้อในธรรมแต๊ๆ ปฐมสมโพธิกถาเหรอ ศรัทธาบรรดาป้อแม่ปี้น้อง เฮามาผ่อธรรมพวกนี้นะ มันเล่ากล่าวเถิงหลายๆ เรื่องอยู่นะ เรื่องพระพุทธเจ้าออกบวชก็กล่าวนะ ปฐมสมโพธิกถาเนี่ย เนี่ย ศรัทธาตังหลาย ก็เกิดขึ้นโลด เมื่อพระเจ้ายังอโศกมหาราช แป๋งพระธาตุ 84,000 องค์ จะฉลอง 7 ปี๋ 7 เดือน 7 วัน โอ้ จะฉลอง จะมีก๋านมีงาน มีปอยมีลาม 7 ปี๋ 7 เดือน 7 วันนี่ เฮาจะเยียะอย่างใดบ่เฮ้ย ว่า โอ้ เนี่ย ก็มาปึกษากับพระสงฆ์องค์เจ้า ตี้มีอภิญญาญาณ สมัยนั้นมีนัก ศรัทธาตังหลาย ตุ๊เจ้ามีอภิญญาญาณ ดลบันดาลอะหยังได้ดังใจ๋ เหาะเหินเดินอากาศได้ สมัยแต่ก่อนมีนัก แต่พระพุทธเจ้ามือแสดง แต่ตี้เก่งตี้สุดในสมัยนั้นมีอยู่สองต๋น ศรัทธาบรรดาป้อแม่ปี้น้อง แน่ มีอยู่สองต๋น ก็คือพระหยัง พระกฤษณา เนี่ย ศรัทธาตังหลาย กับพระอัน อะหยังแหมต๋นเนี่ย เดี๋ยวก่อนเน่อ กึ๊ดจื้อบ่ออก มา มาเยียะ เดี๋ยวก็มาว่าดูเนาะ มีสองต๋นเนาะ ตี้ยุคสมัยนั้นตี้เก่งตี้สุดนี่ นี่ เอ๊ะ เฮาจะไปปึกษาใผวะ ก็ไปปึกษามหาเถระสองต๋นตี้มีอภิญญาญาณ ดลบันดาลอะหยังได้ดังใจ๋ได้สองต๋นเนี่ย ศรัทธาตังหลาย เก่งนักแกเน่อ แน่เสี้ยงตี้ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยจะเยียะจะใด ก็เลยไปปึกษากับเปิ้น โอ้โต้ มหาเถระเจ้าตังหลายตังมวลน่ะ อัน ก็แนะนำหื้อมหาเถระเจ้าตังสองต๋นนี่ขึ้นอู้จ๋ากับพญาอโศกมหาราชโลด พญาอโศกมหาราชก็เลยขึ้นไปปึกษาโลด แน่ จบตรงนี้ก่อน งามปะ ไปๆ มาๆ เรื่องนี้มาต่อกั๋นติ๊ดหน้านะ ศรัทธาตังหลาย นี่ มาต่อกั๋นติ๊ดหน้า เพราะว่านี่หยังตุ๊เจ้าเถิงเอาเรื่องนี้มาอู้ พระมหาอุปคุตนี่สุดท้ายมัดพญามารติดกับภูเขาปู้นนะ โอ้ พญามารจ๋นน้ำต๋าตกปู้น แต่นะ ศรัทธานะ พญามารฮู้จักสำนึก เมื่อสำนึกเลย บ่ออกมาหา โลกมนุษย์มันเลยมานี่เต้าเดียวกั๋นย้อนเนี่ยนะ ศรัทธาตังหลาย เดี๋ยวเฮาจะมาอู้ฟังติ๊ดหน้า สำหรับติ๊ดนี้ ศรัทธาบรรดาป้อแม่ปี้น้อง วัน 12 เป็ง วันเดือน 10 เดือน 5 วันตี้ 12 เป๋นเดือนเป็ง 5 เป็ง 12 นี่นะ ศรัทธาตังหลาย หันคนตุ๊กข์คนยากมาขอ หันพระภิกษุสงฆ์องค์เณรมาบิณฑบาต หันคนตุ๊กข์คนยากมาขอตาน เอาหื้อเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง แผ่ผายนาบุญไปเต๊อะ เพื่อจะจับได้เป๋นพระมหาอุปคุตเถระเจ้าออกจากมหาสมุทรมาโผดเจ้าบ้านเจ้าจองเหมือนในเรื่องตี้เจ้าเล่าไปตี้ตะแล้วนะ สองสามีภรรยาหันสามเณรน้อยออกมาบิณฑบาต นี่ กับเรื่องแหมสองสามีภรรยาตุ๊กตะ หันพระเจ้า หันตุ๊เจ้าเฒ่าหลังเกาะหลังกอง มาบิณฑบาต นี่ ศรัทธาบรรดาป้อแม่ปี้น้องก็ใส่บาตรไป สุดท้ายก็ได้มั่งมูลตุนเต้า อยู่ดีมีสุข วุฒิจ๋ำเริญโลด เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องนะ เพราะฉะนั้นเนาะ วันนี้อาตมาภาพได้อู้ได้จ๋า บัดเดี๋ยวนี้มันเวลามันค่อนไปละนะ เวลามันค่อนไปละ สักบึดหั้นพระอาจ๋ารย์เสน่ห์กาหลงก็จะเข้าในชั่วโมงของเปิ้น ตางอาตมาภาพนี่ก็ได้ตึกเต้าอี้ เพราะฉะนั้นก็มื้อนึ่งก็จะมาเอาเหมือนผูก ชั่วโมงมื้อหน้าก็จะมาเล่าหื้อฟังกำนึ่ง ต๋อนตี้พญาอโศกตานพระธาตุ 84,000 ดวงนี่นะ ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นแป๋งไขว่ประเทศ ไขว่บ้าน ไขว่เมืองบ่โลด 84,000 ดวง ปัจจุบันนี่ ปะโธ่ คนเฮาจะไปเอาก๋ำลังอย่างเปิ้นก็มี ขนาดแป๋งบางวัด ปะโธ่ พระธาตุตันใจ๋โลด บางวัดต้องไปห้างไว้ บ่ได้แป๋งต้มเดียว เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องนะ อย่างกับในยุคนี้ ในสมัยนี้ ก็มีวัดวาหลายวัดนะ เปิ้นได้ฮับพระธาตุนะ ตี้เปิ้นมาแป๋งหื้อ อย่างกับพระธาตุประสบโชค วัดบางห้วยปะกัง หลวงครูป้อ หลวงป้อท่านพระคุณนะ ประสบโชคนี่ มาแป๋งหื้อหลายวัดหลายวา ตามเฮาก็มีนะครับ เนี่ย เปิ้นแป๋งปุ๊บก็ฉลองตาน ฉลองตาน เฮาก็ไปร่วมเปิ้นเต๊อะ เฮาแป๋งอย่างเปิ้นได้ตึกละ ถ้ามีแหงก็เจดีย์ทราย ซื้อทรายมาหื้อกองขุด อุดกอง อุดกองจ่อปัก อุดกองจ่อปัก อุดกองจ่อปักกั๋น หยอยกไหนตานกับพระศาสนาก็ได้เนาะ มันจะไปแป๋งอย่างนี่ พระมหาอโศกมหาราชตึงตันนะ ขนาดธาตุ 108 ได้ปัจจุบันนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เฮายังแป๋งเป๋นเจดีย์ทรายกั๋น เอาตึงนั้นโลดเนาะ เนี่ย เพราะฉะนั้นกุณด้วย มากุณหมู่เนี่ย ก็เกิดขึ้นในยุคนี้ ในสมัยนี้ โอ้ แม่ยายแก้วลืมตุ๊บ แม่เพ็ญศรีตักว่านี่ แม่นะ วันนี้ถ้าจะลืมนะนี่ หันโทรมาอยู่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เอา ว่าจะนั้นเนาะ ตั้งแต่กี้ป้อสมควรเปิ้นก็บอกว่า ออกรายก๋านไม่ได้ ก็หื้อบอกเบอร์โทรพ่องนะ ก็ความจริงก็ เฮาก็ลืมเนี่ย อย่างนี้มันได้อู้อย่างเอี้ยนี่ ก็มันได้อู้แล้วนี่นะ ศรัทธาตังหลาย มันได้อู้แล้วปุ๊บก็ลืมว่านี่ อู้ไปติ๊กๆ เล่าไปเรื่อยๆ เอาละ กำนันเพีย สดมาจากรายก๋าน มาปะมาปบเจ้าบ้านศรัทธา อาวอาปี้น้อง มันก็เลยลืมตี้เฮาจะได้บอกเบอร์โทร บอกกำอู้ บอกกำจ๋า เพราะฉะนั้นก็ต้องขอสุหมอก ขอสุมา ขออภัยด้วย เดี๋ยวนี้ก็จะบอกไปตางนี้เนาะ เบอร์โทรอาตมาภาพ 085 จดนะ ใผใค่ได้ก็เตรียมจดเต๊อะ 085 724 5094 085 724 5094 นะครับ อันนี้เลย เฮาบอกกั๋นในรายก๋านวิทยุนะครับ เดี๋ยวย้ำแหมกำนะครับเนาะ ย้ำแหมกำนะครับ 085 724 5094 ต่อไปคุณโยมแม่สุคนเหมือนโทรมาเน่อ เปิ้นจะหมดเวลาละใก้แม่ ฮัลโหล โยมแม่ ฮัลโหล เจ้าพระอาจารย์ ครับ เจริญพรเน่อ ฟังเตสน์ อาจารย์เตสน์ม่วนเนาะ แต่ว่าฟังรายก๋านวิทยุเอาแหละ เอาอยู่กับวันค่ำจนจบเลย เออ บ่ได้มาสักกำแหละ ได้ไป ไปอย่างลูกแม่ไม่ไป ไปได้อย่างเลย เออ สบาย เออ ครับ เจริญพร เจริญพรเน่อ คุณโยมแม่เน่อ อยู่ดีมีสุข อยู่ดีมีสุขครับ เจ้า ครับ อ้าว ฮัลโหล ต่อไปเน่อ หมดเวลาไปเหียแล้วนะครับ เพราะฉะนั้น นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากอน ดอนสั่งลางาง กบลาเข้าฮู เสือลาจากถ้ำ นกเขาลากอนป่าไม้ บ่าเดี่ยวหมดเวลาแล้วนะ ศรัทธาอาเหนือใต้ ก็จ๋ำเป๋นได้ลากั๋นไว้ ตัดตี้ใดปอดี วันนี้เอาเหล้ามาอู้มาจ๋า หมอกคือเป๋นสักขี ฤกษ์งามยามดี หื้อมีจ๋นได้ หื้อได้บังเกิดเป๋นความดีความงาม ความเป๋นบุญในก๋านฟัง จุ่งมีกับศรัทธาบรรดาป้อแม่ปี้น้อง ตังหลายกู้คู่กู้คนเน่อ จบรายก๋านลงเพียงเต้าอี้ ขอเจริญพรเน่อครับเน่อ